มา สบายดีพ่อแม่พี่น้องชาวลาวและชาวไทยเนาะ พ่อแม่พี่น้องเอ้ย มาพ้อกันตื่มอีกเทื่อหนึ่งเด้อ พ่อแม่พี่น้อง ค่ำมืดตื่นตาแล้วว่าซั่นซะ ตอนนี้ก็ถือเวลาเนาะ 6 โมง 22 นาทีเนาะ ค่ำละว่าซั่นซะ อากาศเย็น อากาศหนาว ช่วงวินเตอร์ก็สิค่ำไวได้น้อยหนึ่งเนาะ พ่อแม่พี่น้องเอ้ย ส่วนทางประเทศไทย ประเทศลาวก็คงจะนอนแล้วว่าซั่นซะ ส่วนทางยุโรปก็ประมาณ 6 โมงปลายเนาะ พ่อแม่พี่น้อง ก็ยังคือจ้องท้องฟ้าแจ้งสว่างอยู่ หากแต่ว่าทางแอฟริกาใต้ก็ถือว่าโอเค มืดละว่าซั่นเถาะไป พ่อแม่พี่น้องเอ้ย นะ เข้าเรื่องเข้าราวกันเลย พ่อแม่พี่น้อง ว่าด้วยเรื่องของพวกขอทานออนไลน์เนาะ แม่นไผล่ะพ่อแม่พี่น้อง ช่องขยะเปียก ช่องยูทูบเบอร์ที่ว่ามีคนติดตามตั้งว่าแสนหนึ่ง แสนนิดๆ นี่แหละ พ่อแม่พี่น้องเอ้ย ทำมาหากิน เว้าอวด เว้าอง เว้าทรนงตัวเอง ว่าโอเค สร้างมาด้วยน้ำพักน้ำแรงของกู สร้างมาด้วยอันนะ ตีนมือของกูว่าซั่นซะ แต่ว่าจั่งใดล่ะพ่อแม่พี่น้องเอ้ย ตอนนี้นะ เบิดทางทำมาหากินละ จักสิเอาเรื่องลูก จักสิเอาเรื่องคนนั่น จักสิเอาเรื่องของคอมเมนต์ขึ้นมาเว้าแล้วบาดนี้ ขายครอบครัว ขายครอบครัวกินก็เฮ็ดมาแล้วเนาะ สร้างประเด็นแม่กับลูกผิดกันก็พอปานนั้นแล้วว่าซั่นซะ คนภายในครอบครัวโอเคก็หยุมหัวกันเอาเองก็มีมาแล้วว่าซั่นซะ อันใดก็บ่มีดีจักอย่าง มาตอนนี้ก็คือแม่นหยังพ่อแม่พี่น้องเอ้ย ขึ้นชื่อคำว่าค้ามนุษย์ ค้ามนุษย์ออนไลน์นะ คือจั่งใดวะติ โดยการที่ว่าเอาคนหนึ่งเนาะ คนที่ว่าโอเคบ่แม่นเลือดเนื้อเชื้อไขของตัวเอง คนที่ว่าบ่แม่นญาติพี่น้องของตัวเอง เอามาขายอยู่นำโลกโซเชียลนะ เว้าแล้วบอกว่าโอเค ลูกเต้าเหล่ากอเขาก็บ่มี ลูกเต้าเหล่ากอเขาก็บ่อยู่ ลูกเต้าเหล่ากอเขาก็โอเค ก็ส่งเงินส่งคำมาให้แค่เพียงโอเค เท่านั้นเท่านี้หนึ่งสิพอยาใช้หยังว่าซั่น แต่ว่าก็เอาเรื่องเนาะ ส่วนตัวของบุคคลนี่นะ เอาออกมานั่งเว้านั่งว่าเนาะ บัดได้เงินมาปุ๊บ พ่อแม่พี่น้องเอ้ย แสดงอาการท่าทาง สองสามมื้อหลังนี้หัวเต๊อะหัวเตินแล้ว บักปากปูบักปากบานเนาะ บักหน้าหอยว่าซั่นซะ หัวเต๊อะหัวเติน เพราะว่าย้อนหยัง มีเงินโอนเข้ามาเด้พ่อแม่พี่น้อง ฮู้แล้วว่าจั่งใดก็ต้องได้ว่าซั่นซะ บัดสุดท้ายมาพ่อแม่พี่น้องเอ้ย เฮ็ดจั่งใดล่ะบาดนี้ สร้างภาพว่าโอเค ฮักเขา ฮักพุ้น ฮักอันพ่อลุงคนนั้น เฮ็ดทำดีจั่งซั่นจั่งซี้แล้ว ว่าสิเลี้ยงค่ะ เลี้ยงผู้เฒ่าคนนั้นคนนี้เด้อ เพราะว่าย้อนหยังพ่อแม่พี่น้องเอ้ย อยากให้คนอื่นเขามองว่าตัวเองเป็นคนดี ช่องแสนซับ พ่อแม่พี่น้อง ช่องแสนซับ คอนเทนต์ช่องแสนซับ จนเฮ็ดให้ทุกคนโอเค ตายตอกตายใจว่าซั่นซะ หากแต่ว่าจั่งใดเนาะ ก็บ่พ้นสายตาของช่องเส ช่องจอมืดจอดำที่ว่าฮู้เลิกหนานะ ฮู้เลิกไปหลายกว่านี้อีกเนาะ ทั้งๆ ที่ว่าพวกคนพวกมันนี่นะ เฮ็ดหยังออกมาก็บ่พ้นการขอทานกิน แม่นบ่ล่ะพ่อแม่พี่น้องเอ้ย คือมื้อนี้ก็คือกันนะ เหมาะเจาะขนาด เหมาะเจาะขนาด โดยการที่ว่าโอเค มาสร้างภาพบอกว่าโอเค ซื้อข้าวมา 10 กิโลให้คนนะ ซื้อหั่นซื้อนี่มาให้คน แล้วก็มาเว้าออกมาแบบว่าโอเค มีคนมาเกาะกระแสว่าซั่น เกาะกระแสเด้พ่อแม่พี่น้อง ใช้คำว่ามาเกาะกระแส เกาะจั่งใด ช่องขยะเปียกคือช่องของพวกสู ไผสิไปเกาะ แม่นบ่ล่ะพ่อแม่พี่น้องเอ้ย อันที่ว่าเขาตามเบิ่งตลอดเวลานี่ เพราะว่าย้อนหยัง เหตุการณ์นะ เหตุการณ์ต่างๆ นี่นะ มันเป็นบทเรียนมาแล้วนะ ฉะนั้นแล้วเขาก็ต้องติดตาม เพราะว่าย้อนหยัง ฮู้จักว่าครอบครัวของนะ ช่องสาวลาวบ่าวกุยนี่นะ เว้าเกี่ยวกับเรื่องที่ว่าโอเค เอาเรื่องของคนอื่นมาเป็นประเด็นของตัวเองนะ แลกกับยอดวิว แลกกับยอดโอน บัดพอได้กินแล้วสูมีความสุขนะ มันบ่เกินไปบ่ กูถามสูแด่สู ฮะ มันบ่เกินไปบ่ พอแต่ว่าได้อยู่ได้กินสแต็กแดกหา เป้ย หิวโหยแล้วว่ะพ่อแม่พี่น้อง ดนๆ พ้อเทื่อหนึ่งน่ะ นี่กระทะหมูย่างนะ บุฟเฟ่ต์อีกเด้พ่อแม่พี่น้องเอ้ย เอ้ย มันบ่แม่นหมูปิ้นหมูหันดอกหวา หากแต่ว่าดนๆ ได้มาพ้อเทื่อหนึ่ง ดนๆ จะค่อยมีลาบปากสแต็กเข้าปากเทื่อหนึ่งพ่อแม่พี่น้องเอ้ย ก็เลยว่ากินโชว์ได้น้อยหนึ่ง ปะโถ ลูกหมาตัวใดบุเลยว่าโอเค บ่เคยกินเหล้ากินเบียร์ โอ้ เบิ่งมันกระดกเอา กระดกเอา กระดกเอา นี่เหรอเขาเรียกว่าโอเค คนตอแหล ฮะ นี่บอกเขาว่า บอกว่าโอเค คนที่ว่าบ่เคยกินเหล้ากินเบียร์ แม่นบ่ล่ะพ่อแม่พี่น้องนะ แถมมีหนำซ้ำ ยังบอกว่า โอ๊ย บ่เคยกินจักเทื่อ โอ๊ย มันขม แต่ว่ามีมื้อหนึ่งนะ ได้ยินอยู่ในลูกหมาตัวใดบุแหละ มันฮ้องถาม มันถามอันพ่อผู้ใหญ่นั่นบอกว่า เจ้ามีบ่บุหรี่ ว่าซั่น แสดงว่าเอาเบิดทุกสิ่งทุกอย่าง ว่าซั่นซะ เมื่อก่อนนะแอ๊บแบ๊ว เมื่อก่อนนะก็เฮ็ดให้คนอีดูตนสงสาร ว่าซั่นซะ เหล้ายาปลาปิ้งเนี่ย โอ้ย บ่เคยดอก บ่เคยได้กิน เพราะว่าย้อนหยัง บ่เคยออกสังคม ว่าซั่นซะ หากแต่ว่าแดกเด้ พ่อแม่พี่น้อง เป๊กซองหมากซาวก็เฮ็ดมาแล้วเด้ บ่แม่นขวดน้อยๆ นะคะ ขวดโตๆ เลยนะ ขวดใหญ่ ขวดจัมโบ้เลยเด้ เห็นบ่ ที่ว่าโอเคอยู่สุสานสีเหลือง พอมามื้อนี้เด้ พ่อแม่พี่น้อง กินเบียร์ โอ้ย มันบ่พออยู่ดอกเป๋เอ้ย ได้หลายอยู่บ่ล่ะ คันได้หลายคือซื้อเบียร์แก้วเดียวหนึ่ง ฮะ กินกระทะหมูย่างใส่กับเบียร์เนี่ย มันก็อืดได้เบียร์อันน่ะ อันเป๋เอ้ย หากแต่ว่าขี้ข้านี่บ่สนแล้ว ขี้ข้านี่โอเค กินไป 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 พอแต่ว่าโอเค โตเองมันสิแตกพุ้นตั๋ว พ่อแม่พี่น้อง ยังบ่ฮู้สึกโต สมเพชบ่ พ่อแม่พี่น้อง โดยการที่ว่าโอเค เอาคนอื่นมาเป็นคอนเทนต์ของตัวเอง เอาคนมาเข้าในคลิปของตัวเอง แล้วเว้าเรื่องส่วนตัวของคนอื่นน่ะนะ ทั้งๆ ที่ว่ามันไม่ใช่เลือดเนื้อเชื้อไข มันทั้งๆ ที่ว่าโอเค มันบ่แม่นนะ โคตรเหง้าเหล่าก๋อ ว่าซั่นซะ ก็คงจังว่าแหละ พ่อแม่พี่น้องเอ้ย จนปัญญาแล้ว ว่าซั่นซะ ดนๆ ได้เจ้าค่อยสิลาบปากมาเทื่อหนึ่ง กินให้มันสมใจเด้อสูเด้อ นะ การที่ว่าสูกินข้าว กินลงท้องสูไปนะ มันก็สิบ่เฮ็ดให้สูท้องแตกตายติ กูถามสูเด้ ฮะ ไอ้พวกขี้พยอกขี้พยาธิเนี่ย กูเชื่อแน่ว่าน่ะนะ พวกสูน่ะนะ กินของคนอื่นหลายนะ สูท้องแตกแท้ๆ นะ ซุมื้อนี้เนี่ยนะ สูเฮ็ดอีหยังอยู่ กูถามสูเด้ ฮะ คนอื่นเขาบอก คนอื่นเขาว่า คนอื่นเขาฮู้แล้วว่า โอเค ความปากความเว้าของมึง มึงต้องออกมาในแนวนี้นะ สุดท้ายมามันก็แม่นอีหลี โดยการที่ว่าเอาเขาเนี่ยมาอยู่ มานอน มากินนำ บอกว่าเขานี่บ่มีหมู่บ่มีคู่ ว่าซั่น พ่อแม่พี่น้อง ข้าวน้ำซ้ำปลาก็บ่ได้กิน เห็นคนอื่นน่ะเขากินเอาแท้เอาว่า ว่าซั่น อีกคนหนึ่งว่าซั่น โอ้ย จนไส้แห้งไส้กิ่ว ว่าซั่นเด้ ที่ไหนได้ล่ะ พ่อแม่พี่น้องเอ้ย อยากเอาเขานี่นะมาเป็นประเด็น เอาเขานี่มานั่งเฝ้าตัวเอง ไปจนว่าไปฮับไปส่ง ว่าซั่นซะ เพราะมันอยากเอามาเป็นขอทาน ขอทานเอามาเลี้ยงพวกมึงตื่มอีกเทื่อหนึ่งติ ฮะ สูคือมาเลวแท้สู กูถามสูเด้ ฮะ คือมาเลวได้ใจคนโคตรพ่อโคตรแม่สูแท้ ขนาดว่าคนพิการแท้ๆ นะ สูยังบ่ละเว้นนะ ฮะ เอาลูกมาขายอยู่นำโลกโซเชียล มันก็บ่ได้ขายเลยเด้ มันบ่เวิร์กเลยเด้ พ่อแม่พี่น้อง จำเป็นต้องได้เอาคนพิการ ระวังสูเด้อ ระวังสูบาปเด้อ ระวังสูขี้กากกินหัวสูเด้อ ฮะ แต่ว่าซุมื้อนี้กูเชื่อแน่ว่ามัน พวกสูน่ะมันขี้กากกินหัวแล้ว บ่ซั่นน่ะนะ ชีวิตของพวกสูมันสิบ่ตกต่ำฮอดปานนี้ดอกนะ สูเฮ็ดนำพ่อนำแม่ก็ยังพอว่าได้ อันนี้สูมาเฮ็ดกับคนอื่น ทั้งๆ ว่าคนอื่นนี่นะ ปากมึงบอกว่าโอเค มึงฮักคือพ่อมึง ฮะ การที่ว่ามึงบอกว่าฮักคือพ่อมึงน่ะ คือมึงเอาเขาน่ะมาเป็นตัวละครให้กับมึง ฮะ เอ้ย บักห่านี่แหม บ่คิดจักหน่อยเด้ว่า โอเค มันสิผิดใจลูกเต้าเขาบ่ ครอบครัวเขาบ่ คันว่าเขาฮู้จักมาน่ะ ฮะ เว้าเรื่องส่วนตัวของลุงคนนี้เนี่ย โอ้โห พ่อแม่พี่น้องเอ้ย จนล่อนแหลกนะ นินทอกนินทา ลูกส่งเงินมาให้ ก็เบิดไปนำผู้สาวผู้สาว นะ ของอยู่ของกินก็บ่มี อดๆ อยากๆ นะ น้ำก็ยังสิบ่มีกิน ได้ต้มน้ำใส่กานะ กินเอาว่าซั่น เบิ่งดูความเว้าของมันน่ะ พ่อแม่พี่น้อง พอมาวันนี้น่ะ นะ ได้กินเงินของคนที่ว่าโอเค มันเว้ามันนินทาเขาน่ะ ฮะ สูนอนมีความสุขบ่สู ฮะ วันแบบนี้นะ มันก็คือสิบ่โชคดีสำหรับพวกสูตลอดไปติบ่ ฮะ มีมื้อหนึ่งแหละ เอฟซีเขาก็ต้องหูตาแจ้งสว่าง แจ้งแล้วก็แจ้งอีก แจ้งแล้วก็แจ้งอีก นะ โอ้ย พ่อแม่พี่น้องเอ้ย เกิดมาข้อยก็บ่เคยเห็นจักเทื่อ แม่นหยังสิมาซั่วคักซั่วแน่แท้ หากินนำหมานำแมวน่ะ ข้อยก็ยังพอเข้าใจเด้ เอาหมามาเป็นประเด็น เอาครอบครัวมึงน่ะแหม มาเป็นประเด็นน่ะ ขอทานแดกนำโลกโซเชียล กูก็บ่ว่าดอก อันนี้ไปเอาคนอื่นน่ะ ฮะ ว่ามันเลวส่ำใด พ่อแม่พี่น้อง มันขัดหูข้อยอยู่ มันว่าฮักคือพ่อนี่แหม ซุมื้อนี่โอเค ก็เลี้ยงตานี่แหละ กินกันมาซุมื้อซุมื้อ แลกกับกันบาดนี้นะ มึงเอาเรื่องครอบครัวของคุณตานะ มาขายอยู่นำโลกโซเชียล เอาเงินเข้ากระเป๋ามึง ฮะ จักเดือนละ ฮะ มึงอยู่อันนั้นคอกแบ้ก็ 3 เดือน เอ้า อยู่รีสอร์ทของคนเวียดหั่นอีกนะ จักเดือน เบิ่งคิดเอาพ่อแม่พี่น้อง ว่าเงินเข้ากระเป๋าพวกมันน่ะ แล้วมันเอาไปเฮ็ดหยัง ฮะ คันหากว่ามีผู้ใหญ่ใจดีซื้อข้าวให้น่ะ มันก็ยังบ่สาสมที่ว่า โอเค พวกชั่วพวกเลวนี่นะ เอาลาวนี่นะมาขายอยู่นำโลกโซเชียลนะ ข้าว 10 กิโล ฮะ มึงทำได้จังใด กูถามมึงเด้ ฮะ แม่มึงอยู่ใกล้ๆ แท้ๆ น่ะ มึงยังบ่เคยซื้อข้าวให้แม่มึงกิน ฮะ แม่มึงอยู่ใกล้ๆ น่ะนะ มึงยังบ่ซื้ออาหารการกิน บ่ซื้อของอยู่ของกินแซ่บๆ ให้แม่มึงกิน แล้วมึงบอกว่า โอเค มาซื้อข้าวให้กับลุงเนี่ย โอเค 10 โล ฮะ ถามว่ากูเชื่อไหม กูบ่เชื่อ กูบ่เชื่อว่าผู้ใหญ่ใจดีซื้อข้าวให้ลาวนะ กูเชื่อเลยว่า โอเค คนที่ว่า โอเค อยู่ใกล้ๆ ใกล้เคียงน่ะ เขาก็สิบ่ปล่อยให้ลาวน่ะอดอยากดอก แต่ว่าพวกมึงนี่เว้าเกินไป เว้าเกินเหตุ เว้าให้จนคนเหลือเชื่อนะ เอาดีเข้าตัว เอาชั่วให้กับคนอื่นนะ ยอหางเจ้าของตัวเอง ว่าเจ้าของนี่ โอเค เฮ็ดกับผู้เฒ่านี่เฮ็ดแบบใด ก่อนมึงสิเฮ็ดกับคนอื่นน่ะ มึงไปเบิ่งพ่อมึงพู้นนะ พ่อมึงมันใกล้ฝั่งแล้ว พ่อมึงก็เฒ่าแล้ว ฮะ มันรุ่นพ่อมึงแล้ว เป็นหยังมึงคือบ่เบิ่งพ่อมึงนะ ส่วนอีคกก็คือกัน ฮะ แม่มึงนั่นก็บ่แตกต่างหยังดอก ซุมื้อนั้นนะ มึงยังปล่อยแม่มึงมานั่งขอทานกินอยู่นำโลกโซเชียล ฮะ ก่อนมึงสิไปเฮ็ดดีกับคนอื่นน่ะ โอ้ย ชั่ว ชั่วคักชั่วแน่พี่น้องเอ้ย เอาเท่านี้แหละ แล้วเฮาจะมาพ้อกันใหม่ ผิดพลาดประการใดขอโทษขออภัยหลายๆ เด้อพ่อแม่พี่น้อง เว้าเรื่องความที่ว่า โอเค มันเป็นไปของพวกครอบครัวพวกนี้ ชั่วเกินบรรยาย เกินคำบรรยายอีหลีพ่อแม่พี่น้องเอ้ย ได้ยินมาก็จนอึ้งเนาะ จนอึ้ง ว่าซั่นซะ สารเลวนะ ชิงหมามาเกิด เฮ็ดหยังบ่คือบ้านบ่คือเมืองเขา บ่คิดเห็นทอดจิตใจของตัวเอง เอาใจคนอื่นมาใส่ใจตัวเอง เอาใจตัวเองไปใส่คนอื่นได้แม่ ขอแต่ว่ากูได้ ขอตั้งแต่ว่าโอเค กูมีอยู่มีกิน นี่เลยที่มึง โอเค มึงภูมิใจนักภูมิใจหนา มึงบอกว่ามึงสร้างด้วยน้ำพักน้ำแรงของมึง มึงสร้างด้วยสองฝ่ามือของมึง ฮะ เบิ่งมื้อนี้ โอเค กินกระทะหมูย่างพ่อแม่พี่น้อง ปานตายอึดตายอยาก ซั่วสิลาภปากมีมาเทื่อนึงว่าซั่นซะ สิมีได้ฮอดมื้อใดล่ะ แม่นบ่ล่ะพ่อแม่พี่น้องเอ้ย แต่นี่ต่อไปก็คงสิแล้วซาเท่านั้นล่ะ แม่นบ่ล่ะ เอา ตอนนี้เด้อพ่อแม่พี่น้อง แล้วไว้เจอกันนะคะพรุ่งนี้ สำหรับค่ำคืนนี้ โอเค นอนหลับฝันดีจ้า